हाई फ्रेंड्स, वेलकम बैक टू मई स्मार्ट यूट्यूब चैनल। फ्रेंड्स, इवेल्ट वीडियो में मैं फोन पे अकाउंट अने क्रिएट अकाउंट क्रिएट तरह बैंक अकाउंट ऐड चेयरने वीडियो तेजकदा। दिन कोसमें प्ले स्टोर नीचे फोन पे अप्लीकेशन डाउनलोड इंस्टॉल चेक लेदे वीडियो क्या डिस्क्रिप्शन में ऐप लिंक अनेंटे डाउनलोड इंस्टॉल चुस्को को मैं वीडियो डिस्क्रिप्शन अने ओपन चेयर दिख रहा वाल चूपा चूँ ओपन चेयरने वालों चुप्तना चूँगी चूँ विधि वीडियो चुनाव वीडियो क्या टाइटल पकन चूँ डोन विधा उ दीन में टैप चेयर टैप वीडियो डिस्क्रिप्शन अने ओपन अवतनी डिस्क्रिप्शन फस्ट लिंक अने फोन पे ऐप लिंक अनें विधा उ लिंक अने दीन टैपे तरवा विधा वस्तु वन तरह इनस्टा अने विधा उ इनस्टा अने दीन टैपे इनस्टा चुस्को चूँ इनस्टा चूँ इनस्टा अनस्टा अर्वा ओपन चयी ओपन विधा वस्तु विधि तरह खाली प्लेस एक्ड़ो दर टैपी टैपे वस्तु वन तरह इकड़ा मोबाइल नंबर अने वाई मोबाइल नंबर अने बैंक अकौंट की नंबर अच्छे लिंक उ नंबर अनेवाली फर् एग्जापल चूँ ना नंबर इतना चूँ विधा मोबाइल नंबर इच्छे मोबाइल नंबर अने बैंक अकौंट को लिंक उ अदे विधा फोन नंबर अने यह विधि इच्छन तरह प्रोसीडर चूसा दीन में टैप चेयर तरह पर्मीशन अलव चेयन अलव दीन टैप अलव चेसि चूँ पर्मीशन अभी अलव चे तरह वस्तु तरह मोबाइल एन सिम्स उठा सिम से विधा कींटी ये सिम अ सिम अने सेलैक्टे चूँ बीएसएनएल सिम अने सेलैक्टा सेलैक्टे सैंड एसएमएस चूसा दीन में टैप चेयर तरवा ओके अने से विधा उ ओके अने दिन में टैप चेयर तरह मल्ल एला वस्तु तरह मल्ल पर्मीशन अलव चेयन मल्ल एलो दिन में टैपे अलव चे मल्ल एलो चेयन मल्ल एलो चे चूँ पर्मीशन अभी अलव तरह मन अकौंटने क्रिएट विधि तरह मुझे मन प्रोफाइल फोटो अने से सैल्टी दिन कोसम चूँ प्रोफाइल फोटो कूसरा दीन में टैपे टैपे विधा वस्तु विधि तरह मल्ल प्रोफाइल ऐका कूसरा मल्ल दीन में टैपे तरह यह विधा वस्तु विधि तरह इक कैमरा सिंबल कूसरा दीन में टैपे तरह यह विधा वस्तु विधि तरह चूँ इक ग्यल्ली चूसरा ग्यल्ली दी सैलैक्टे मन की पर्मीशन अलव चेयन अलवने दीन में टैपे अलव चे तरवा यह विधा फोन ग्यल्ली ओपन अ फोन ग्यल्ली में फोटोस कहते दींट नचिन फोटो अने प्रोफाइल फोटो का सैल्टो फर् एग्जापल चूँ फोटो अने से सैल्टान तरह फोटो अने सेलैक्ट सेलैक्ट तरह दी मैं क्रापेटे क्रापेस दी चूँ क्राप सिम चूसरा दीन में टैपे विधा सेलैक्ट सेलैक्ट तरह दी मैं अलग कवंटर का सैटेको इला ड्राग से मन की कावास विधा से सैटेको दीन अलग सैज़ को चूँ इला कॉर्नर पड़को लागते मन की विधा पे यह विधा मन अला कांटल क्रापेको इक रईट सैम उ दीन में टैपे टैपे मन की विधा सेलैक्ट सेलैक्ट तरह इक अड्डा दीन में टैपे चूँ प्रोफाइल फोटो अने अड्डन चूसरा चूँ बैक चूँ चूसरा प्रोफाइल फोटो अने सेलैक्टी इपड़े बैक बैक तरह इक चूँ ऐड बैंक अकौंट चूसरा दीन में टैपे मैं बैंक अकौंट ऐडको लेकिन चूँ కిందన మై మై నేను చూసారా దీని మీద ట్యాప్ చేసినా సరే మన బ్యాంక్ అకౌంట్ అనేది యాడ్ చేసుకోవచ్చు చూడండి దీని మీద ట్యాప్ చేస్తున్నాను తర్వాత ఈ విధంగా మై మై అనేది దీని మీద ట్యాప్ చేస్తే ఈ విధంగా వస్తుంది ఈ విధంగా వచ్చిన తర్వాత ఇక్కడ బ్యాంక్ అకౌంట్స్ అనేది చూసారా పేమెంట్స్ అనే దగ్గర బ్యాంక్ అకౌంట్స్ అనేది దీని మీద ట్యాప్ చేయాలి తర్వాత ఈ విధంగా వస్తుంది ఈ విధంగా వచ్చిన తర్వాత కింద చూడండి యాడ్ న్యూ బ్యాంక్ అకౌంట్ అనేది చూసారా ఈ విధంగా ఉంటుంది దీని మీద ట్యాప్ చేయాలి తర్వాత ఈ విధంగా వస్తుంది ఈ విధంగా వచ్చిన తర్వాత ఇక్కడ మనం చూసుకున్నట్లయితే ఇక్కడ చూడండి పాపులర్ బ్యాంక్స్ అనేసి ఈ విధంగా ఇవన్నీ ఉంటాయి తర్వాత अदर बैंक अनेवी उ मतलब अन्नी बैंक इकड़े इंदो बैंक आ बैंक अने सेलैक्टी इक चूँ सर्च मैं बैंक अने सेलैक्ट ना स्टेट बैंक दी सेलैक्ट चूँ चूँ बैंक सेलैक्ट तरह यह विधा वस्तु विधि तरह इक मैं चूसक मैं फोन नंबर तो इन अकौंट्स आ बैंक लिंक अकौंट्स अभी विधि कहते रे अकौंट्स स्टेट बैंक अदे नंबर तो अंक विधा चूपी यह विधा वर्वा इक प्रोसीड टू ऐड अने चूसरा दीन मैं टैपे तरह यह विधा वस्तु चूँ इक अकाउंट्स ऐडेड सक्सेसफुल विधि तरह मैं बैंक डीटेल्स कहते हैं विधा कर्वा इन मैं यूपीआई पिन नंबर अने से सैल्टी
దానికోసం ఇక్కడ సెట్ పిన్ అని వచ్చి సరే దీని మీద ట్యాప్ చేయాలి. తర్వాత ఈ విధంగా వస్తుంది. ఈ విధంగా వచ్చిన తర్వాత ఇక్కడ మీ ఏటీఎం కార్డు లాస్ట్ 6 నెంబర్లు కూడా ఇక్కడ ఎంటర్ చేయాలి. ఈ 6 నెంబర్లు ఎంటర్ చేసిన తర్వాత ఇక్కడ మీ కార్డు ఎక్స్పైరీ డేట్ ఉంటుంది చూడండి, మంత్ ఇయర్ ఉంటుంది, అది కూడా ఇక్కడ ఎంటర్ చేయాలి. చూడండి నా కార్డు డీటెయిల్స్ అనేది ఇక్కడ ఇస్తాను. చూడండి నా ఏటీఎం కార్డు డీటెయిల్స్ ఇచ్చేసాను. ఈ విధంగా ఇచ్చేసిన తర్వాత ఈ కింద చూడండి ప్రొసీడ్ అనేసి విధంగా ఉంటుంది, దీని మీద ట్యాప్ చేయాలి. తర్వాత ఈ విధంగా వస్తుంది. ఈ విధంగా వచ్చిన తర్వాత మీ మొబైల్కి ఒక ఓటీపీ అనేది వస్తుంది, ఆ ఓటీపీ అనేది ఇక్కడ ఎంటర్ చేయాలి. చూడండి నా ఓటీపీ అనేది ఇప్పుడు ఎంటర్ చేస్తాను, చూపిస్తాను చూడండి. చూడండి ఓటీపీ వచ్చింది చూసారా, 5548 47 కదా, ఈ ఓటీపీ అనేది ఎంటర్ చేయాలి. చూడండి ఎంటర్ చేస్తాను. చూడండి ఓటీపీ ఎంటర్ చేస్తాను. ఓటీపీ ఎంటర్ చేసిన తర్వాత కింద చూడండి సెట్ యూపీఐ పిన్ అని చూసారా, ఇక్కడ మన యూపీఐ పిన్ నెంబర్ అనేది సెట్ చేసుకోవాలి. ఈ యూపీఐ పిన్ నెంబర్ అనేది 6 నెంబర్లు మీకు గుర్తుండే నెంబర్లు అనేవి సెట్ చేసుకోండి. నేను చూడండి ఒక నెంబర్ అనేది సెట్ చేసుకుంటాను. చూడండి నేను ఒక యూపీఐ పిన్ నెంబర్ అనేది సెట్ చేసుకున్నాను. ఈ విధంగా సెట్ చేసుకున్న తర్వాత ఈ కింద రైట్ సింబల్ ఉంచుతారా, దీని మీద ట్యాప్ చేయాలి. తర్వాత మళ్ళీ ఇలా వస్తుంది కన్ఫర్మ్ యూపీఐ పిన్ నెంబర్ అనేసి, మళ్ళీ ఈ విధంగా వస్తుంది. ఈ విధంగా వచ్చిన తర్వాత ముందుగా మనం ఏ నెంబర్ అయితే సెట్ చేసుకున్నామో మళ్ళీ అదే నెంబర్ మళ్ళీ ఇక్కడ ఇవ్వాలి. చూడండి మళ్ళీ ఇస్తాను ఇక్కడ. చూడండి మళ్ళీ అదే విధంగా రెండోసారి కూడా మళ్ళీ అదే నెంబర్ ఇచ్చేసిన తర్వాత ఇక్కడ చూడండి మళ్ళీ రైట్ సింబల్ ఉంచుతారా, మళ్ళీ దీని మీద ట్యాప్ చేయాలి. ఇక్కడ చూసారా యూ హ్యావ్ సక్సెస్ఫుల్లీ సెట్ యూపీఐ పిన్ నచ్చి చూసారా, అంటే మనం సెట్ చేసుకున్న యూపీఐ పిన్ నెంబర్ అనేది సెట్ అయిపోయింది. ఇక మీద ఎప్పుడైనా సరే ఫోన్పేలో ట్రాన్సాక్షన్ చేసేటప్పుడు మనం ఇప్పుడు సెట్ చేసుకున్న యూపీఐ పిన్ నెంబర్ అనేది 6 నెంబర్ల యూపీఐ పిన్ నెంబర్ అనేది మనం ఎంటర్ చేయవలసి ఉంటుంది. చూడండి చూపిస్తాను. చూడండి ఇప్పుడు బ్యాంక్ అకౌంట్ లింక్ అయిపోయింది, యూపీఐ పిన్ నెంబర్ కూడా సెట్ అయిపోయింది. ఇప్పుడు మనం బ్యాలెన్స్ చెక్ చేయాలనుకున్నట్లయితే ఇక్కడ చూడండి చెక్ బ్యాలెన్స్ అని చూసారా, దీని మీద ట్యాప్ చేయాలి. తర్వాత ఈ విధంగా వస్తుంది. ఈ విధంగా వచ్చిన తర్వాత ఇప్పుడు మనం సెట్ చేసుకున్న యూపీఐ పిన్ నెంబర్ 6 నెంబర్ల యూపీఐ పిన్ నెంబర్ చూసారా, అది ఇప్పుడు ఎంటర్ చేయాలి. చూడండి ఎంటర్ చేస్తాను. చూడండి ఎంటర్ చేస్తాను. ఈ విధంగా ఎంటర్ చేసిన తర్వాత ఇక్కడ రైట్ సింబల్ చూసారా, దీని మీద ట్యాప్ చేయాలి. చూడండి ట్యాప్ చేస్తున్నాను. చూసారా బ్యాలెన్స్ చూపిస్తుంది చూసారా, 3848 840 రూపీస్ చూపిస్తుంది చూసారా. ఈ విధంగా మనం బ్యాలెన్స్ అనేది చెక్ చేసుకోవచ్చు. తర్వాత చూడండి, చూడండి ఈ విధంగా బ్యాక్ వచ్చేసిన తర్వాత కింద చూడండి హోమ్ బటన్ చూసారా, దీని మీద ట్యాప్ చేసినట్టయితే తర్వాత ఈ విధంగా వస్తుంది. ఈ విధంగా వచ్చిన తర్వాత కొద్దిగా ఇలా పైకి స్వైప్ చేసినట్టయితే ఇక్కడ చూడండి ట్రాన్స్ఫర్ మనీ, రీఛార్జ్ అండ్ పే బిల్స్ అని చూసారా. మొత్తం వీడియోస్ అన్నీ కూడా ఇంతకుముందు చేశాను, 20 వీడియోస్ చేశాను. వీటికి సంబంధించిన వీడియోస్, తర్వాత వీటికి సంబంధించిన వీడియోస్ అన్నీ కూడా చేశాను. మొబైల్ రీఛార్జ్, డిటిహెచ్, ఎలక్ట్రిసిటీ మొత్తం ఇవన్నీ కూడా చేశాను వీడియోస్ అన్నీ కూడా. ఆ వీడియోస్ లింక్స్ అనేవి వీడియో కింద డిస్క్రిప్షన్లో ఉంచుతాను. ఆ వీడియో ప్లేలిస్ట్, ఆ వీడియోస్ యొక్క ప్లేలిస్ట్ లింక్ కూడా ఉంచుతాను, కావాలంటే చూడండి. ఆ వీడియోస్ అన్నీ చూస్తే మీకు ఎటువంటి డౌట్స్ కూడా ఉండవు ఫోన్పేకి సంబంధించి. ఇంకా ఏ వీడియో కూడా మీకు చూడవసరం లేదు, మొత్తం డీటెయిల్స్ అన్నీ కూడా మీకు ఆ వీడియోస్లో ఉంటాయి. సో ఇంతే ఫ్రెండ్స్ ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి, మీ ఫ్రెండ్స్కి షేర్ చేయండి. ఇటువంటి మరిన్ని ఇంట్రెస్టింగ్ వీడియోస్ మీకు కావాలంటే ఈ క్రింద కనిపిస్తున్న సబ్స్క్రైబ్ బటన్ క్లిక్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేసుకోండి. థ్యాంక్ యూ.